ఫస్ట్ మోకాలు నొప్పి ఒకటి, షోల్డర్ పెయిన్ ఒకటి ఉండేది. అలాగే ఈ గొంతులో ఏది బాగా తెముడ వచ్చి దగ్గుడు, ఉమ్మేయడం, ఇవన్నీ ప్రాబ్లం ఉండేది. అవి నేను రెగ్యులర్గా ఈడికి వస్తే తగ్గుతుంది అని అంటే అతన్ని అడిగితే ఓకే నేను తగ్గిస్తానని చెప్తే నేను 40 days ట్రీట్మెంట్ తీసుకున్నాను. ఇప్పటి వరకు అయితే నాకు అన్ని దాదాపు 90% క్యూర్ అయినాయి. మోకాలు నొప్పులు కానీ, షోల్డర్ పెయిన్ కానీ, పోతే నాకు ఈ కాఫ్ వచ్చేది కూడా చాలా తగ్గింది. ఏది మెడలో ఇవన్నీ నర్వ్స్ సర్జ్ చేసి ట్రీట్మెంట్ చేయడం వల్ల నాకు చాలా తగ్గింది. ఇంతేకాకుండా నా ఫ్రెండ్స్ కూడా కొంతమందికి చెప్పాను. వాళ్ళు కూడా మనది క్లియర్ అయినాక వస్తామని చెప్పారు. ఇదైతే